އައްސަލާމް ޢަލައިކުމް. އަދު އިރު ކޭތާގެ ދުވަހެއް. ވީމާ އިރު ކޭތަޔާ ހުރެ އަހަރުމެންގެ ލޮލަށް ކޮން ގެއްލުމެއްތެ، ކޮން ތަކުލީފެއްތެ ވަނީ؟ މިއާ ދޭތެރޭ ދެބަހެއް ބުނާނެ. ސޯލާރ އެކްލިޕްސް، އެއީ އިރު ކޭތަޔަކީ ކޯންޗެއްތެ؟ އަހަރުމެންގެ ދުނިޔެއާ އިރާ މެދަށް ހަނދު އާނަނީ ނަމަ، އިރުގެ ދޯދި ބްލޮކް ކޮށްގެން މި ހަނދުގެ ޝެޑޯ އެރްތަށް ފޮޗާއިރަށް ސޯލާރ އެކްލިޕްސް ވާނީ. ވީމާ މީތީގެ އާނަ ރޭސް، މި އިރު ކޭތަޔާ ހުރެ އަހަރުމެންގެ އެރްތަށް އާނަ ރޭސް އެއީ ވަރަށް ހާމްފުލް ރޭޑިއޭޝަންސް، އިންފްރާރެޑް ރޭސް، ޔޫވީ ރޭސް. މީޗެތި ޑައިރެކްޓްލީ އަހަރުމެން ބަލަނީ ނަމަ އަހަރުމެންގެ ލޯ ކަނުވެގެން ދާން އެބަހަރި. އެއްފަހަރު މި ރޭސްއާ ހުރެ ކަނުވެގެން ދާނަމަ ދެން އޭޗެއް ރިޕެއަރެއް ނުވާނެ. ޤުދުރަތީ ގޮތަށް އަހަރުމެންނަށް މީތި ޕްރޮޓެކްޓިވް ލޭޔަރސް އެބަހަރި. އެއީ އޯޒޯން ލޭޔަރާ ހުރެ މި އިންފްރާރެޑް ރޭސް، ޔޫވީ ރޭސް އާނަލެއް މަދުވާނެ. އެކަމަކުން ވެސް އެތަކެއް ރޭޑިއޭޝަންސް އެރްތަށް ފޮޗާއިރު އަހަރުމެންގެ ލޯ، މީތި ޑައިރެކްޓްލީ ބަލަނީ ނަމަ ލޯ ކަނުވާނެ. ކީއްވެގެންތެ؟ ޤުދުރަތީ ގޮތަށް އެތަކެއް ޕްރޮޓެކްޓިވް މެކޭނިޒަމްސް އެބަހަރި. އެއީ ކޯރނިއާ، ދެން ޕިއުޕިލް، ދެން ލެންސް، ދެން ރެޓިނާ، ދެން އެތަނުން އިމޭޖް ވެގެން މި ބްރެއިނަށް ސިގްނަލް ދާއިރު އަހަރުމެންނަށް ކޮންމެ އެއްޗެއްވެސް ކްލިއަރކޮށް ފެންނަނީ. ވީމާ މި ރޭސް ޑައިރެކްޓްލީ ބަލާއިރު މީތި މި މެކިއުލާ އެއީ އެންމެންގެ ސެންސިޓިވް އޭރިއާ މި ލޮލުގެ، އެއީ ފޯވިއާ ކިޔާނީ. މިތަނަށް މި ރޭސް އަހަރުމެން ޑައިރެކްޓް ބަލާނަމަ އެއްފަހަރު ޑޭމޭޖް ވެއްޖެއްޔޭ، މި ރެސެޕްޓަރސް ޑޭމޭޖް ވެގެން ދެން މީޗާ ހުރެވާ މި ލޯ ކަނުވުން ދެން އެއްފަހަރަކުވެސް ރިޕެއަރެއް ނުވާނެ. އެހެން ވެގެންވެ މީތި ޑައިރެކްޓްލީ ނުބަލަން ކިޔަނީ. އަދި މީތި ޑިޕެންޑް ކުރާނީ ކްލިއަރ މީޑިއާ. މީޑިއާ ކިޔާފިއޭ އަހަރުމެންގެ މި ލޮލު ފެންނަ މި ޕާތުވޭ، އެ ކޯރނިއާއުން ފަރާގެން ރެޓިނާޔަށް ފެންނަ ޕާތުވޭ. އެއީ ކެޓަރެކްޓެއް އެއްޗެއް ނޯންނަ ނަމަ ކިޔާފިއޭ ޔަންގް ޕޭޝަންޓްސް، ޔަންގް މީހުންނަށް މީތި މި ރޭސް ޕާސް ވާލެއް ވެސް އަވަސް ވާނެ. މި ޑޭމޭޖް ވެސް އެހާ ބޮޑުކޮށް ވާނެ. ވަގުތުވަރު މި ކެޓަރެކްޓާ ހުރެ މި ބޮޑު މީހުންނަށް މީތި ޕާސް ވާލެއް މަދުވިޔަށްވެސް އެކަމަކުން ވެސް މީތި ޑޭމޭޖް ވާން އެބަހަރި. އެހެން ވެގެންވެ މި ޑައިރެކްޓްލީ މި ރޭސް ބަލާގެން ނުވާނެ. ބަލަނީ ނަމަވެސް މޮނިޓަރގެ ސްކްރީންގެ ބެލިޔަސް ހެއު ނޫނީ ޕްރޮޓެކްޓިވް ގްލާސް ލާގެން ބަލަން ކެރޭނެ. އެކަމަކުން އެންމެން ސަމާލު ވެލީއޭ ރަނގަޅުވާނެ. ވީމާ އިރު ކޭތަޔާ ހުރެ ލޮލަށްވާ ގެއްލުންތަކާ ދޭތެރޭ ދެބަހެއް ބުނެފީމޭ ހީކުރަނީ. ޝުކުރިއްޔާ.